집 청둥오리 새끼는 귀엽다. 콧머리에서 태어난 오린 기들여져서 안을 수 있다. 벼가 집 청둥오리보다 커지면 논에 내놓는다. 나기 시작한 잡초도 먹고 벼에 붙은 벌레도 먹고 헤엄치면서 벼 뿌리에 산소도 보내고 줄 서서 논두렁을 지나는 집 청둥오리 너무 귀여워. 물을 끓여둔다. 칼을 간다. 기름 없이 껍질을 밑으로 약불에 천천히 굽는다. 천천히 껍질이 노릇노릇해질 때까지 집 청둥오리의 농한 고기 맛. 미안하다 우리야. 근데 연애 우리가 맛은 굉장히 안정적이야.